叫珍太，呢个系我个女，个个都叫佢做蓝蓝。今年七岁，读二年级。之后有请邓 Sir 为今届好市民奖最年长嘅得奖人颁奖。刘婆婆今年已经87岁噶啦，佢喺海滩游水嘅时候救起一位大约70岁嘅渔溺游客。妈咪，你睇紧咩啊？啊，蓝蓝，我想问你一个问题啊，点样先做得个好市民啊？我唔明白你问咩喎？咩叫好市民啊？即是做个乖的小朋友咯。哦，让座给老人家坐，搭地铁和巴士不可以吃东西，要有礼貌，要有公德心，老师还说要做到老不拾遗才是一个好孩子啊。哇，如果我的蓝蓝真的这么乖的话，爹地妈咪一定很开心啊。今天我带她来见一个人，希望蓝蓝可以以她为榜样，学识什么叫做见义勇为，帮人原来是不需要分年纪的。你好啊，婆婆，我叫珍太啊，这个我的女蓝蓝啊。蓝蓝，之前呢听到你说落水救人，好叻啊，可不可以讲啲经过我的情况给我们听下？可以，我们三个人一走游水搭头车，我呢推到近沙滩边游嘅啫，我哋喺侧边游。咁我朝朝嗌到佢印我嘅，咁我贴人贴人点解唔印我嘅？咁我游翻入去，咁佢都唔出唔到声咯。咁我趴住喺度，咁我就拉佢上水，都唔出得声，冇晒气。咁你有咩感觉啊？嗰时救人嗰时？咁佢如果救得佢合翻噶嘛，不如我就成死咗咯，冇办法啦，冇办法，都尽咗力咯，尽咗力而做咗都唔做唔到。系啊系啊，婆婆，点解你有咁嘅体能去救人嘅？我朝朝起身都要游水噶啦，日日游噶啦。哦，冷天热天都要日日游水噶，不过而家咧咁嘅环境就落到嚟要封个滩噶啦。哦，你游咗几多年水啊？我退休游到而家60岁退休。仲有冇做其他運動啊？咁叻嘅你體能，打羽毛球。哦，如果我有假期，你可唔可以教我游水啊，婆婆？可以，你嚟踢住沙灘同你一齊游啊！好。原來一個平凡嘅人都可以不平凡，只要學識做好本分，有正義感，仲要有見義勇為嘅價值觀，無論你幾平凡。都可以是一个成功的人。